내 사랑스러운 라이벌 마른 하늘 아래 걸어가다 광 이번 맵은 좀 즐길 수가 없지만 도전할까 다시 할 수 있지 우린 내가 봐도 여긴 어렵긴 해 유명하다던 공략법도 완통해 활짝으로 공략할 수 있지 웃는 캐릭터 골라 그래 너답게 널 보는 순간 회복 잠이 막 쏟아졌지 늘 알려주는 힌트도 말 챙겨주는 습관 다 적당한 장난과 긴장의 그 non-stop 흘려본 그림도 정확하게 봐 난 몰랐을까 너도 그 순수함이 무기니 말야 높은 곳에서 이 메아 등 좀 더 멀리까지 울려 퍼져가길 더 power up my best player we can go we can go 어딘가로 down down okay 왜 딴 곳에 우린 덩그러니 난 아이템 없이도 시작 버튼을 눌러 눌러내 구름 뒤에 가린 적인 어디 궁금한 건 참을 수가 없지 넌 앞장서서 걸어 앞장서서 걸어 내 사랑스러운 라이벌 내 사랑스러운 라이벌 더 월든 더 점점 okay 그 자체를 전부 깨고 난지 이 풍경을 더 다음 영상에서 만나요.